హలో అండి. వెల్కమ్ టు హెయిర్ క్రాఫ్ట్ మ్యూజియం. ఈరోజు సండే అండి. లాస్ట్ సండేకి మేము ఇలా హెయిర్ క్రాఫ్ట్ మ్యూజియంకైతే వెళ్ళాము. సో, ఇక్కడ ఎంట్రీ అయితే ఇలా ఉంది స్టార్టింగ్. ఇదిగోండి ఏరోప్లేన్ అయితే ఇలా ఉంది నేవీ వాళ్ళది. దాని లోపల అంతా మనకి ఏరోప్లేన్ లోపల వైర్స్ అవి ఉంటాయి కదా! అలా ఉంటాయి. సీట్స్ ఏమి ఉండవు. ఇదైతే ఎంట్రీ అండి. మనం ఇలా ఎంట్రీ కాగానే మనకి వైజాగ్‌లో ఫేమస్ ప్లేసెస్ ఏమైతే ఉన్నాయో అవన్నీ కూడా ఇలా మ్యాప్ లాగా ఇచ్చారు. లైక్ సింహాచలము, తొట్లకొండ, బుర్రా కేవ్స్, అరకు వ్యాలీ, ఇంకా లైట్ హౌస్ అలాంటివన్నీ కూడా ఇలా ఇచ్చారండి. చూసారు కదా మ్యాప్ లాగా ఎంత చక్కగా ఇచ్చారో. ఈ మ్యూజియం యొక్క టికెట్ వచ్చేసి అడల్ట్‌కైతే 100 తీసుకున్నారండి. చిల్డ్రన్‌కైతే 50 రూపీస్ తీసుకున్నారు. చూసారు కదా ఎంత చక్కగా మ్యాప్ లాగా ఇక్కడ డిజైన్ చేశారో. మనం విజిట్ చేసే ప్లేస్‌లన్నీ కూడా చాలా బాగా అయితే డిజైన్ చేశారండి. ఇక్కడ కింద వైపు మనకి ఇదంతా కూడా ఆర్‌కే బీచ్ రోడ్డు. చాలా బావుంటదండి వ్యూ చూసడానికి. ఇక్కడ నీట్‌గా ఇలా పెయింట్ లాగా అయితే డిజైన్ చేసేసారు. ఇప్పుడు మనము మ్యూజియం లోపల ఏమేమి ఉన్నాయనేది చూద్దాం పదండి.
సో, ఫైనల్‌గా మీకు నచ్చిందనే అనుకుంటున్నాను. మీకు నచ్చితే లైక్ చేయండి, సబ్స్క్రైబ్ చేయండి. థాంక్ యూ ఫర్ వాచింగ్.